มาเด้ อาหารคนป่วย เมื่อยเด้พี่น้องเอ้ย สมมาเมื่อยมาหมอยเถอะเด้ มื้อนี้คือเป็นบ่อยากกินข้าว คือเป็นเมื่อยๆ ลอยๆ เพลียๆ เด้ มาเด้อ มาเด้อ กินข้าวนำคนป่วยพี่น้องเอ้ย เมื่อยเด้ เอาไปได้กับเมื่อย มันเพลียยาอยู่พี่น้องเอ้ย ใครมาเอ่ย ใครมาเอ่ย พี่น้องป้องปายว่าใครมา มาดูซิว่าใครมา ว่าใครมาหา ว่าใครเอาอะไรมาให้เนาะ เซิญ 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 เซิญเข้ามาในบ้านในซองเด้อ เซิญเข้ามากินน้ำกินใน เอาน้ำเย็นออกมาหน่อยเฮ้ย ในตู้นะข่อยกรอกไว้ ขวดใหม่นะ เอาแก้วอันใหม่มาเลย ไปไหน อันนี้เหรอจ๊ะ หาหลอดส่งเหรอ มาหลิ้นมาจวบไง หันกะมีเด้อ หันเผลอนั่น เปิดนั่น เผลอแสบนั่น ไปกินนะ ข่อยกินแล้ว หมูเราซี่ซื้อพระวันเผ็ดเราเดี๋ยวนี้ เขาว่าสิคั่วอยู่จักหน่อยพุ่นละ มันจะมันกิน สำบายดีเด้อพี่น้อง ตอนนั้นกินกองไปพี่น้องกำลังเว้ากันกับยายแสงตกใจ มันขี่รถมาเลยว่าผีหลอก ผีหลอก ผีหลอกกลางเว็นแหมพี่น้อง ผีหลอกกลางเว็น มาส่งเขาเลย เฮาสิมาส่งอยู่ฮอดครัวนั่น กลางเว็นกะย้านบ่ผีนั่น เว้าอีหลี คนแบบเจ้าว่ามันแจ็คสเปซ แต่ก่อน ไม่ใหญ่ก็เกิน เขาเคยไล่ได้ เขาเคยลัดเคยไล่อยู่ได้นี่ มื้อวานนี่อยู่บ้านด่าน มื้อวานนี่อยู่บ้านด่าน รถคันใหม่ๆ นะ บักอันนี้ หมักอิหยังเฮ้ย สมาขวางแท้ ยิงมันนะบักนี่ จับให้ได้แล้วก็ผูกมันไว้ใส่หลัก โอ้ ตายแล้วเนาะ คนอื่นก็กว่าสิหาเงินได้รถคันหนึ่งเนาะ หากินง่ายเนาะ เออ หากินง่ายกะดอ รถคันหนึ่งเท่าใด จะว่ากว่าหมู่สิหาได้อีก โอ้ คือว่าล่ะพี่น้อง อยู่ทางเฮาน่ะมันติดตามยาก มันติดตามบ่ได้ เออ แล้วบัดนี้นะ ถ้าเจ้าบ่มีเงินมีคำวิ่งเต้นเองนะ เจ้าก็เอาของเจ้าคืนมาบ่ได้ เฝอพี่น้อง เฝอ เฝอสาวทิพย์ สาวเจน มีไก่ มีหมู หมูกรอบก็มี แต่ว่าเบิด เพิ่นกำลังอบ มันยังกว่ามันสิได้นะ เออ คนสั่งไปส่งหลายๆ เขาสั่งทางเคฟญี่ปุ่น เคฟอยู่กับปานนั้นเฮ็ดนะ เออ เฮาสั่งนะ เคฟนำลาวอยู่ ลาวเฮ็ดให้ กะแซ่บอยู่ กะแซ่บ พอกินอยู่ ให้หลายอีก ให้แล้วบอกว่าให้แม่นางตุ้ยกับอาตี๋มาซีมแหน่ บอกว่า เออ แต่บ่มา อ่ะ ยังบ่เห็นอยู่ บ่ทันแชทหา ขอบคุณเอื้อยหลายๆ เด้อ ที่ซื้อปลานำสวรรค์ให้เนาะ จักโลสวรรค์ สอง 2 โล 8 2 โล ปลาตัวงามงามเลย ใส่กำลังงาม เดี๋ยวสิโทรซุมเพิ่นมาปิ้ง โทรซุมเพิ่นก่อน ถง บ่มีหยังอยากบ่ ฮัลโหล นั่น ถืกเลขดูอยู่ ถืกเลขดูอยู่ เอกบ่ ได้ซื้อ เบิ่งซื่อๆ แต่บ่ซื้อ อันย่างอยู่ผัดผักเลย มันบ่ทันสุก เอา คือบ่ซื้อไว้ฝากน้ำแน่ บัดแว่มาซะก่อน เจ้าสิลงฝั่งน่ะ ไปไปไป ซุมเพิ่นสิพากันเมือแล้ว ขอบใจหลายๆ เด้อ สาววันเอาปลามาส่ง สรุปผู้ใดสิเมือทางใด ถ้าเจ้าปล่อยแล้วเมือผู้เดียวก็สิมาส่งลาว เอา ลาวได้ยินเสียงต่ำแล้วตอนมาตอนกลับสิบ่ โอ้ย หน้าไม้ดอกตกกาญาติเนาะ ไป สิพากันไปสื่อส่งสื่อเสียมบ่ เฮาก็สิไปเบิ่งคือกัน เฮาก็สิไปเบิ่งเสียมกัน สิพานางไป อยากไปนำเด้ ไป เบิ่งก่อน ย่านว่า อาจบ่แน่ได้ มื้ออื่นลาวอาจสิแล่นด่องๆ ก็ได้ เออ ตื่นมามื้ออื่นนั่น ลาวอาจสิเพลียแต่มื้อแลงมามื้ออื่นเช้า เออ สิพาลาวไปสระผมก่อน ไปไปไป แดดแดดพี่น้อง ตกแลงมากะแดดแดดอยู่ได้พุ่น ไปไป ถ้าสิไปแล้วกะเก็บเครื่องของ พานางไปสระผมก่อน สิไปสุดนี่บ่ นี่แหละ โกงโกอยู่ยิ่งกว่า คือคนเฒ่าแฮงอีหลี เนาะ เพิ่นสิโห เพิ่นสิโห เพราะว่า เออ เอ้ย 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 ขี้อ้อนขนาด เอ้ย เอ้ย หวัดดีครับ หวัดดีครับป้าลุง เร็วๆ โกละ หวัดดีครับป้าลุง สวัสดีครับป้าลุง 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 มึงแน่พี่น้อง ข้อศอกเพิ่น เพิ่นช่วงหนึ่งเพิ่นนอนหลาย ยังไปบ่ได้ คือจนว่าเป็นตุ่ม ถามลาวติ ลาวสิบ่ได้ไปแล้วบ่ มีคอมเมนต์เข้ามาอยู่บอกว่าให้ถ่ายเป็ดถ่ายไก่ให้เบิ่งแหน่ มื้อแลงก่อนเด้อ สิถ่ายเป็ดถ่ายไก่ให้เบิ่งเด้อ สิไปถ่ายนับโตเป็ดโตไก่ให้เบิ่ง เดี๋ยวก็มืด เดี๋ยวก็ครึ้มฟ้าครึ้มฝน เดี๋ยวก็แดดมาพี่น้องเอ้ย เอา คนที่อยากเห็นเป็ดเห็นไก่มื้อเช้านี่ก็เกลืออยู่พี่น้อง แต่บ่ได้ถ่ายเด้มื้อเช้านี่ เพราะว่าส่วนมากก็ถ้าถ่ายก็คือสิได้ถ่ายแต่ยามมื้อแลงนะพี่น้อง เป็ดไก่ให้เบิ่งกันเนาะ นี่งัวบ่อยากเบิ่งบ่งัวนะ บัดแลงๆ มาเพราะว่าคือแดดคักแท้พี่น้องเอ้ย แดดคัก ไส พากันขึ้นมาแล้วบ่ แน่ พากันลงไปอยู่ไสเบิดล่ะ แน่ เห็นไก่สองโต พากันไปกินอยู่ไส เอ๊ะ ปูนพี่น้อง ซุมเพิ่นฮ้อนแล้วนะ กุ๊ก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  กุ๊กกุ๊กกุ๊ก ซุมเพิ่นฮ้อนพี่น้อง พากันไปอยู่ในกอไผ่พุ้น พากันไปหาเขี่ยหากินอยู่ในกอไผ่ มันฮ้อนเด้ แลงๆ ค่ำๆ จักหน่อย ซุมเพิ่นสิพากันแล่นนำคนนะพี่น้อง เพิ่นสิขึ้นไปนี่ มันฮู้จักความเด้ เพราะว่าเฮาเลี้ยงมันอยู่ได้นี่แต่น้อย ยามมื้อแลงนะมันสิพากันแล่นขึ้นโลดพี่น้อง พากันแล่นขึ้นพุ้น พากันอยู่กอไผ่พุ้น เต็มอยู่กอไผ่พุ้น พากันอยู่ในโกนกอไผ่ แล้วก็อยู่ตามต้นไม้ตามฮ่ม มันฮ้อนนี่พี่น้อง มันหากดหาเขี่ยกินแถวนี้ ช่วงนี้ก็บ่มีปงมีปวกพี่น้อง เอิกก็บ่ได้หา สวนก็บ่ได้เข้าพี่น้อง 2-3 มื้อละ แต่ว่าดีแต่ว่าฝนตกอยู่ ไปพี่น้องไปลุ้นหวยนำกันพี่น้อง ลุ้นหวยนำกันเด้อพี่น้องป้องปาย วันนี้วันรวย วันนี้วันรวย ใครจะดวงดี ใครจะเป็นเศรษฐีรวยทรัพย์ ใครจะเป็นเศรษฐี ใครจะนั่งร้องไห้เนาะ ไปลุ้นหวยก่อนพี่น้อง ตอนนี้ก็ 3 โมง 10 นาทีแล้วพี่น้อง มาลุ้นหวยกัน ข่อยก็เบิดหลายอยู่ได้พี่น้อง ข่อยก็เบิดหลายอยู่ ให้เนี่ยเป็นหยัง ให้เนี่ยตีจักสองโตเนาะ บ่ได้หลายก็ได้สองโต ลุ้นหวยพร้อมกับคนป่วย จักหน่อยจังมาลุ้นกันพี่น้อง เลขท้ายสองตัว เลขท้ายสองตัว เลขท้ายสองตัวมาแล้วพี่น้อง ตื่นเต้น ตื่นเต้น ตื่นเต้นสิถืกหวย รวย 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 วันนี้เราจะรวย เรามั่นใจว่าเราจะถูกอยู่นะ นี่ ใบหนึ่ง มาให้ละแหม สองโตเนาะ เว้าอีหลี สองตัว งวดวันที่ 2 พฤษภาคม จะได้ลบหนีครับ 2569 เลข เลขที่ออก สาธุ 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 4 3 4 3 ฟังอีกครั้งค่ะ โอ้ย ออกอีกแล้วเลขห่านใหญ่เจี๊ยบเนี่ย สิตายบ่ ตายเน่ามึง 3 ออกตายหยังเลขห่านนะ เว้าอยู่ว่าเลขห่าน มันมีนั่ง ห้าน่ะก็เลขห้า 43 โอ้โห ก่อนสิซื้อนะกะโทรคุยกับนางอยู่ บอกว่าเลขห่านมันออกหวยหยังมื้อนะ หวยลาวบ่ มันออกลาวนะกะห่าน อุ้ย เบิ่งสิเบิ่งอยู่หน้างานศพ 43 เลิกอีหลีแล้วบัดนี้ 43 นางน้ำถือบ่จัก นางส่งมาให้ 42 นี่ เอา ย่านฮู้เพิ่นซื้อขึ้น บ่ฮู้เลยเนาะ นางถือบ่จัก เบิ่งสิแชท จากท่านประธานกรรมการค่ะ และเมื่อได้ลูกบอลครบทั้งหกลูกแล้วนะคะ ท่านประธานกรรมการจะนำลูกบอลไปใส่รวมไว้อุปกรณ์ออกรางวัลเก่าซึ่งแยกไว้ต่างหาก จากนั้นเจ้าหน้าที่จะทำการหมุนอุปกรณ์ออกรางวัลเพื่อให้ลูกบอลหมายเลขครั้ง ยังข้างบน พี่น้องมาลุ้นข้างบน ลุ้นข้างบนต่อ สำนักงานสลากกินแบ่งรัฐบาลจะเปิดให้ผู้มีสิทธิ์ซื้อจองล่วงหน้าทำรายการสลากซื้องวดวันที่ 16 พฤษภาคม 2569 ถืกบ่ถืก ในวันที่ 5 พฤษภาคม 2569 หานางน้ำ และสลากจอง นางซื้อ 45 นางซื้อ 45 เบิ่งนางส่งมาให้ข่อยน่ะ บักหลาย มันผุนหลายโตน่ะ นางส่งมาให้ข่อยน่ะ ถึง 10 นาฬิกาค่ะ ข่อยกะจักสิเอาอันใด ข่อยก็เลยซื้อ ในเวลา 15 นาฬิกาถึง 16 นาฬิกาค่ะ โดยทำการจองนะคะ ผ่าน นางซื้อ 42 แอปพลิเคชันเป๋าตังเพียงช่องทางเดียวค่ะ ในลำดับต่อไปนะคะ ท่านประธานกรรมการ ซึ่งในวันนี้นะคะ ได้รับเกียรติจากคุณเชษฐา โมสิปนัสค่ะ บ่ถืกนี่เลิกอีหลีพี่น้อง นนทบุรีนะคะ สิไปจ่ายเงินเขานี่แล้วก็เลิก หมายเลขประจำหลักขึ้นมาครั้งละหนึ่งหลักค่ะ เซ็นเข้าไว้อ่ะ ซื้อก็ได้ ออกรางวัลในหลักใด ซื้อก็เซ็นเข้าไว้ หมายเลข สองแม่พุ้น ค่ะ แล้วนำลูกบอลหมายเลขที่ได้นะคะ ไป แม่ละ 100 กว่าบาท โอ้ย เบื่อเนาะพี่น้องเนาะ คันลาดให้แน่ก็บ่ ว่าแหละดวงเฮาบ่ได้มาทางนี้ เลข 4 ค่ะ กรรมการออกรางวัล มีแต่ดวงใส่หนี้เขานั่น ดวงถืกนั่นบ่ได้มี คุณกันนิสา สุวรรณโรจน์นะคะ ผู้อำนวยการส่วนบริหารการคลัง สำนักงานปลัดกระทรวงการคลังค่ะ จะเป็นผู้เสี่ยงลูกบอลเป็นลำดับแรกค่ะ เว้ย เจแม่นเฮิง เจแม่นเฮิง เลข เลขที่ออก 536077 536077 เหี้ย ค่ะ รางวัลที่ 1 เลขเหี้ยมันไปเห็นอยู่นั่นน่ะ พฤษภาคม พุทธศักราช 2569 นะคะ เลขที่ออก 536077 โดยที่รางวัล เศร้าๆๆ บ่ซื้อวันนี้ ก็เศร้าตลอดเลย อย่ามาเว้า จำนวนสองรางวัลค่ะ เลขที่ถูกรางวัล เศร้าทุกงวดที่บ่ถืก 536076 เศร้า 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 536076 และ 5 อู้ย บ่ได้กิน บ่ได้อยากหยังดอก 8 ค่ะ เบิ่ง สำหรับผลรางวัลของสลากกินแบ่งรัฐบาลตัวเลขสามหลักนะคะ ซึ่งมาจากผลรางวัลที่ 1 และรางวัลเลขท้ายสองตัวของสลากกินแบ่งรัฐบาล 7 หลัก 7 วันที่ 2 พฤษภาคม ไปขึ้นเงินบัดนี้ ค่ะ มา ไปขึ้นเงินนำกัน มีจำนวนหนึ่งหมายเลขค่ะ ได้แก่หมายเลข ไปพี่น้อง ไปขึ้นเงินนำกัน เมื่อยเด้ เมื่อยม้อย ตู้เซฟก็ยังบ่ทันละซื้อ รางวัลสามสลับหลักนะคะ ตู้เซฟก็บ่ได้ซื้อพี่น้องเอ้ย โอ้ย เมื่อย ได้แก่หมายเลข 7 ตอนไปเอานี่ก็บ่ได้มีบริการพี่น้องเอ้ย 70 770 นะคะ รางวัล 3,000 อ๋อ นั่งน้ำซื้อ 99 ค่ะ และรางวัลสองตรงนะคะ จำนวนหนึ่งหมายเลขค่ะ ได้แก่หมายเลข 43 นะคะ ถ้าซื้อ คันมาซื้อก็ซื้อ 88 ปวดหัว เศร้า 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 มันบ่ได้กินนำเลขนำเบอร์นั่น จ้ะ มันเฮ็ดให้เฮาเสียเงิน การพนันนั่นทุกอย่าง เศร้าบ่กิน การพนันน่ะมันเฮ็ดให้เฮาเสียเงิน เซา บ่ต้องซื้อ เลิก จบ พี่น้องเอ้ย เกิดไก่ไป เมื่อยเด้ พี่น้องคะ เมื่อยม้อยสอยมินพี่น้อง ไปไปไปพี่น้อง แต่สิตรวจก็จะถึงรางวัลอื่น อำลาพาจากกับพี่น้อง ตั้งคลิปหน้าเด้อพี่น้องเด้อ ถ่ายคลิปตั้ง เมื่อยม้อยพี่น้องเอ้ย ผมยังบ่ทันได้จบพี่น้องเอ้ย ไป นางก็ยังเบื่อยังเพลียอยู่พี่น้อง ซื้อเสียมมา สิได้ไปหาอยู่บ่หน่อไม้นำหมู่ก็ได้ สิได้ไปป่านหมู่บ่พี่น้อง จะแม่นยังเมื่อยยังเพลียอยู่ บ่ได้ฟื้นสิไปป่าแล้วก็ตายยิงแขว สวัสดีครับผม